ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކައާއެކު ނަޖްމާ މި ބައްދަލުކޮށްލީ މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ މިދިޔަ ހަފްތާގަ ނިންމާލި އިރު އޮތް ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދިޔުމަށްޓަކާ. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ މިދިޔަ ހަފްތާގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ވަކިވީ އެލީނާޔާ އޭނާގެ ބައްޕަ އެސްކޮއާ. އެލީނާ ހިތްފަސޭހަކޮށްލެއްވުމަށްޓަކާ ވަޑައިގެން އުޅުއްވާ ފަރަންސޭސި ވިލާތުގެ ވިލާގެ ގެއިން. މިރޭވެސް މި ކުރިޔަށް ގެންދަނީ އެ ހިސާބުން ފެށިގެން. ވިލާގެ ދޮރުމަތީ ފޮރުވޭވަރަށް ހެދިފައިވާ މޭބިސްކަދުރު ވެލިތަކުގެ ކުރިމައްޗަށް ކުޑަކުޑަ ގޯޑަން ނުކުމެވަޑައިގެން އެސްކޮއާ ގޯޑަންއާ އެލީނާއާ ބައްދަލު ކުރެއްވިއިރު، އެސްކޮއާ ގޯޑަން ކޮންމެސް އާދަޔާ ޚިލާފު ކަމެއްގެ ޖޯޝާ ޚިޔާލުން އޭނާގެ މޫނުފުޅު ވަނީ ރަތްވެފައި. އެސްކޮއާ ގޯޑަން ވަރަށްވެސް ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގައި ޑޮކްޓަރެއް ގޮވައިގެން ވަޑައިގެންފި. މިސިސް ގޯޑަން ބެލުމަށްފަހު އޭނާ ކަނޑައެޅީ އެއީ ފަރަންސޭސި ވިލާތުގައި އެދުވަސްވަރު ފެތުރިފައިވާ ވަރަށްވެސް އުނދަގޫދެނިވި އަދި ނުރައްކާ ފާޑެއްގެ ގަދަ ހުމެއް މިސިސް ގޯޑަންއަށް ޖެހުނީ ކަމުގައި. އަދި ހަމަ އެވަގުތު މިސިސް ގޯޑަންގެ ހާލު ބެލުމަށް ކުޅަދާނަ ނަރުހެއް ހޯދަން ވީ ކަމުގައި. ނޫންނަމަ މިސިސް ގޯޑަންގެ ފަރުވާޔާ މެދު މާ ބޮޑު ބާރެއް އެޅެން ނޯންނާނެ ކަމުގައިވެސް އޭނާ ސާފުކޮށް ބުނެފިއެ. ލޭޑީ ރައިޑާލް އިރުކޮޅެއް ވީފަހުން އޭނާގެ ދަރިކަލުން ގޯޑަންގެ ކޮޓަރިކޮޅަށް ވަޑައިގެން ބައްލަވާލެއްވިއިރު، ކުޑަކުޑަ ގޯޑަންގެ މުޅި މޫނުފުޅު ވަނީ ރަތްވެފައި. އުނދަގޫ ގޮތަކަށް ނޭވާފުޅު އައިސް ގޮސްވާ ހާލުގައި އޭނާ އަވަހާރަފުޅު ލައްޕަވާފައި އޮންނެވިއެ. ބްލޮސަމްވެސް މަންމަ ވަޑައިގަތުމުން މަންމަ އަރިހުގައި މަޑުމަޑުން އިންނެވިއެ. ނާސަރީ ތެރެއަށް ފުން ހަމަހިމޭންކަމަކާ ނާމާންކަމެއް ފެތުރިފައިވާކަމަށް އެލީނާއަށް އިހުސާސް ކުރެއްވުނެ. ގޯޑަން ވަނީ ހުން އައިސްއެ. އެލީނާއަށް ކުއްލިއަކަށް ދޫލަމަތީގައި ކުޑަކަކޫ ޖެއްސެވިއްޖެ. އެވާގޮތެއް ހަމަ އެވަގުތު ސިހިވަޑައިގަތުމަކާއެކު އެލީނާއަށް އެނގިވަޑައިގެންފިއެ. އެއްބޭފުޅަކު އޮންނެވީ ހުމުގެ ހޫނުގައި ފިހިފިހިއެ. އަނެއްބޭފުޅަކު އޭގެ ފިނީގައި ހިތްޕުޅު ކަރުވަނީއެ. އެ ނުރައްކާ ބިރުވެރި ހުން އޭނާގެ ދެބޭފުޅުން އޮބައިގަތީކަން އެނގިވަޑައިގެންފިއެ. ކުޑަ އިރުކޮޅެއްގެ ތެރޭގައި އެސްކޮއާ ގޯޑަން ހިތްހެޔޮ ގޮތެއްގައި މޫނުމަތިން ފައުޅުވާ އަންހެނެއް ގޮވައިގެން ވަޑައިގެންފިއެ. ބައްޕަ ފެނިވަޑައިގަތުމާއެކު އޭނާ އިންތިހާއަށް ދެރަފުޅުވެފައި ވިދާޅުވެއްޖެ. ޕާޕާ، ދެކުދިންނަށް ވެސް ހުން ޖެހިއްޖެ. އެހެންވީމަ އަޅުގަނޑަށް ވެސް ރަނގަޅު ނަރުހެއް ހޯއްދަވާ ދެއްވަން ޕާޕާ ވަޑައިގެން ދެއްވާނަންތޯ؟ މިހިސާބުގަ އުޅޭ ބިދޭސީންގެ ބޭނުންކުރެވޭކަށް ނޯންނާނެ. ތަނެއް ދޮރެއް ނުދަންނާނެ. ޕާޕާ ވަޑައިގެން އިނގިރޭސި އަންހެނެއް ގެނެސްދެއްވާނެތޯ؟ އާ، ދަރިފުޅާ އެލީނާ. މިސިސް ގޯޑަންއަށް މަރާ ދެކޮޅަށް ކުރައްވަން ޖެހިވަޑައިގެން ހަނގުރާމަ ގަދަވެފައި ނުރައްކަލެއް، ބިރުވެރިއެއް. އޭނާއަކީ ސިއްހަތު ރަނގަޅު، ހަށިގަނޑުގައި ބާރާ ޖޯރު ހުރި އިންސާނަކަށްވާތީ، އޭނާގެ ހަށިގަނޑާ ކުރިމަތިލި ދުޝްމަނަށް އޭނާ ބަލިކޮށްލުމަށް ދޭންޖެހުނު ހަމަލާތައް ވަރުގަދައޭ. އެހެނަސް އޭނާއަށް އެހީވުމަށް ތިބި ނަރުހުންގެ އެހީއާއެކު އޭނާގެ ދިފާއު ހަމަ އެހާމެ ވަރުގަދަމެ. ލޭޑީ ރައިޑާލާ އަދި ފަހުން ގެނެވުނު ސިސްޓަރ ގެނެވުނުމަށްފަހު އެހީތެރިންނާ އަދިވެސް ވަފާތެރި މިސިސް ރޮޖާސްގެ ޚިދްމަތުން މިސިސް ގޯޑަން ހަޔާތާ މަރާ ދެމެދު ދެމިދެމިއޮތް ހާލަތުން ސަލާމަތް ކުރެވިއްޖެ. ނަމަވެސް އޭރުވެސް ލޭޑީ ރައިޑާލްގެ ދެބޭފުޅުންގެ ހުންފުޅު ވިހިލާގޮތެއް ނުވޭ. އެލީނާގެ ނަންފުޅުގައި ސާ ލައިނަލް ބޭންކުގައި އެއްކުރައްވަމުން ގެންދަވާ ރުފިޔާގެ އަގު އެސްކޮއާ ވަޒަން ކުރެއްވުނީ އެދުވަހުއެ. ކޮންވެންޓަށް ގެންދެވުނު ސިސްޓަރަށް ވެސް އޭނާ މިތަނުން ވަރަށް ގިނަ ރުފިޔާ ދެއްވަން ހުންނެވީ ތައްޔާރަށެ. އަދިވެސް އެލީނާޔާ އެލީނާގެ ބޭފުޅުންގެ ހާލުކޮޅު ބެލުމަށް ކޮންވެންޓުން ސިސްޓަރެއް ނަރުހެއް ހޯއްދެވުމަށް އޭނާ ކޮންވެންޓުން އެދޭ އަގެއް ދެއްވުމަށް އޭނާ ގަދައަޅުއްވަމުން ގެންދެވިއެ. އެސްކޮއާ ގޯޑަން ހުންނެވީ ވަރަށް ބޮޑަށް ހާސްވެފައެ. މިސިސް ގޯޑަން މަރުގެ ތުންފަތްމަތީގައި ދެމިދެމި އޮންނެވިއިރު، ކުޑަކުޑަ ގޯޑަންއާ ބްލޮސަމްއަށް ހުމުގެ ހޫނުން ޚަބަރު ހުސްވެފައި ތިއްބެވިއިރު، އަދި ލޭޑީ ރައިޑާލްގެ ފުރާނަފުޅު ގަޑިއަކަށްފަހު ގަޑިއެއް ބަލިވަމުން ދިޔައިރު، އެބޭފުޅުން ތިއްބެވި އުސް ޕިރިނީސް ފަރުބަދަތަކުން ޕެރިހަށް އެލެކްޓްރިކް މެސެޖްތައް ފޮނުވެމުން ދިޔައޭ. ޚިޔާލަށްވުރެ ހަލުވިކޮށް ދަތުރުކުރާ އެލެކްޓްރިކް ސިޓީގެ އެހީން ސްޕީރިއާ ސިސްޓަރ ޕެރިހަށް ފޮނުވި ވަޔަރލެސް ޓެލެގްރާމް އެސްކޮއާ ސެން ލުއީގެ ސްޓޭޝަނުން ބޭރަށް ނުކުމެނުލައްވަނީސް ޕެރިހަށް ހޯދައިފިއޭ. ކޮންވެންޓް ދި ސެންޓް މޭރީއަށް ވަޔަރލެސް މެސެންޖަރެއް ގެންދިޔަ މެސެޖް ރައްދުވީ ޕެރިހުގައި ހުރި މި ނާސިން އިންސްޓިޓިއުޓްގެ އެންމެ މަތީ ނާސް ސްޕީރިއަރެސް އަށޭ. އޭގައި ވޭ. ސެން ލުއީގެ ކޮންވެންޓްގެ ސްޕީރިއަރެސްގެ ފަރާތުން ޕެރިހުގެ ކޮންވެންޓް ރޫ ދި އެލެކްސްގެ މަދަ ޖެނެރަލްއަށް. ތިޔަތަނުގައިވާ އެންމެ ކުޅަދާނަ އެންމެ ހުޝިޔާރު ނާސިން ސިސްޓަރު މިރަށަށް ފޮނުއްވާނެތޯއޭ. ވަރަށް މާތް މުއްސަނދި އިނގިރޭސި އާއިލާއެއް ވަރަށް ބޮޑު ހާލެއްގާ ޖެހިގެން. ނާސް ކުރުމަށޭ. ލޭޑީއަކާ ލޭޑީގެ ދެބޭފުޅުންނަށް ގަދަ ހުމެއް ޖެހިގެންނޭ. ޚަރަދަށް ނުބައްލަވާށޭ. އަވަހަށް ފޮނުއްވާށޭ. ޕެރިހުގެ މި ބޮޑު ކޮންވެންޓްގެ ބާނީއެއްކަމުގައި ހިމެނޭ މަދަ ޖެނެރަލް މި މެސެޖް ބެއްލެވީ ގޮންޖެހިފައިވާ ބުމަޔަކައިގެންނޭ. މެސެޖްގައި މާތް އަދި މުއްސަދި އިނގިރޭސި އާއިލާއެއް ބުނުމުން އޭގެ ފުރިހަމަ މާނަޔާ އެއަށް ފަރުވާ ބަހައްޓަން ޖެހޭ ވަރު އޭނާއަކަށް ނޯޅޭ. ނަމަވެސް އެފަދަ އާއިލާއަކަށް ކަމުދާނެ އިނގިރޭސި ނަރުހުން ސިސްޓަރުން އެވަގުތު އެ ކޮންވެންޓްގައި ނެތްކަމުން އޭނާ މެސެޖް ބައްލަވަން ފެއްޓެވުމާއެކު ފިކުރު ކުރައްވަން ފެއްޓެވިއޭ. ލޭޑީ ރައިޑާލް ހުންނަވާ ވިލާގެ މައްޗަށް އިރުގެ އުޖާލާ ދޯދިތައް އޭގެ ނޫރާނީ އަލި ފޯރުވަމުން ގެންދިޔައިރު، އެސްކުއާ ގޯޑަން ހުންނެވީ ކެތްތެރިކަން ކުޑަ ހާލުކޮޅެއްގައި ޕެރިހުން އަންނާނެ ނާސިން ސިސްޓަރ ނަންއެއްގެ އިންތިޒާރުގައި. އޭނާގެ އަނބިކަނބަލުން މިސިސް ގޯޑަންގެ ހާލުކޮޅު ރަނގަޅުވަމުން ދިޔަޔަސް ތުއްޕުޅު ކާފަ ދަރިކަލުންނާ ދަރިކަނބަލުން އަދި ހިތާމަވެރި އެލީނާގެ ހާލުކޮޅު ދުވަހަކަށްވުރެ ދުވަހެއް ދަނީ ދަށަށޭ. އެސްކުއާ ކޮންވެންޓަށް ދުރުވިއޭ. ނަމަވެސް އޭނާއަށްޓަކާ ޕެރިހުން ގެނެވުނު ނާސިން ސިސްޓަރ އޭނާ ކުރިމައްޗަށް ގެނެސް ތަޢާރަފް ކޮށްދިނުމުން އޭނާއަށް ލިބުނު ޝޮކަކުން ހުންނެވީ ބުނުއްވާނެ އެއްޗެއް އެނގިނުލައްވައޭ. އޭނާގެ ކުރިމަތީގައި ހުރީ އިސްކޮޅުން ދިގު ރީތި އަންހެނެކޭ. ނަމަވެސް ރާނީއެކޭ ބުނެވޭފަދަ ފުރިހަމަކަމަކާ ޝާހީ ފާޑުގަނޑެއް އެ ޖިންސް ލަތީފުގައި އެކުލެވިފައިވޭ. ނާސިން ނަންއެއް ނުވަތަ ނާސިން ސިސްޓަރެއްގެ ކަޅު ދިގު ހެދުމުގައި ހުދު މޫނު ބުރުގާއެއް އަޅައިގެން ހުރި ރީތި އަންހެން މީހާ ނިހާޔަތުގެ ދަރަޖައަށް އަދަބުވެފައި އެސްކުއާގެ ކުރިމަތީގައި ސަލާމުގެ ގޮތުން ބޯ ތިރިކޮށްލިއޭ. އެސްކުއާ ސިސްޓަރ މޭރީ ގޮވައިގެން އެލީނާގެ ވިލާއަށް ދުރުވެ ފުރަތަމަ ބާރު އެޅުއްވީ ކޮންމެވެސް އެއްޗެއް ސިސްޓަރ މޭރީ ބުއިމަށޭ. އަދި ދަތުރު ވަރުބަލި ފިލުވާލުމަށް އަރާމު ކުރުމަށޭ. އަހަންނަށް ރަނގަޅަށް އެނގޭ. ސިސްޓަރަށް މިވަގުތު އެދެވޭނެ އެއްޗަކީ ހަމައެކަނި އިނގިރޭސިން ތައްޔާރުކުރާ ގޮތަށް ތައްޔާރުކުރެވިފައިވާ ހޫނު ސައިތައްޓެއް. ލައްބަ. ހަމަ ކަށަވަރުން ވެސް ތިޔައީ އަޅުގަނޑަށް އެދެވޭނެ ނިޢުމަތެއް. ރީތި މަންޒަރެއް. ނާސްއަށް މުޚާޠަބުވާންވީ ކޮން ނަމަކުން ކަމެއް އަދި އަހާނުލެވޭ. އަޅުގަނޑަށް ކިޔަނީ ސިސްޓަރ މޭރީ. ސިސްޓަރ މޭރީ ޖަވާބު ދިނެ. އެސްކުއާ ގޯޑަން އިޙްތިރާމާއެކު ބޯ ތިރިކޮށްލެއްވިއެ. ނަމަވެސް ސިސްޓަރ މޭރީ ކޮންމެވެސް ހަނދާންތަކެއްގެ ތެރެއަށް ގެނބިހުރި ހާލުގައި ދުރުން ފެންނަ ވާދީތަކަށާ ފަރުބަދަތަކުގެ މައްޗަށް މާބޮޑަށް ގެއްލިއްޖެ. ދެން އެސްކުއާ ގަސްތުކުރެއްވީ ސިސްޓަރ މޭރީއާ އޭނާގެ ތުއްޕުޅު ކާފަ ދަރިކަލުންނާ ދަރިކަނބަލުންގެ ވާހަކަ ދެއްކެވުމަށެ. ބަލިވެ އޮތް ދެކުދިން ކައިރީގަ ކުރިން އުޅުނު ނަރުހާ އެދެކުދިން ތިބީ ވަރަށް ބޮޑަށް ރައްޓެހިވެ ދޯޅުވެސް ވެފަ. އަދި ވަކިން ބޮޑަށް ކުޑަކުޑަ ގޯޑުން އޭނަދެކެ ލޯބިވާކަން ފެނޭ. ހަމަހިމޭން އިރުކޮޅަކަށްފަހު ސިސްޓަރ މޭރީ އެސްކުއާއާ ސުވާލު ކުރިއިރު، އޭނާގެ އަޑު ބަދަލުވެފައި ހުރިވަރުން ގޯޑުންނަށް އެނގިވަޑައި ނުގަންނަވާވަރު ވިއެ. ތިޔަ ކުޑަދަރިކަލުންނަށް ތިޔަ ވިދާޅުވީ ކޮން ނަމެއްތޯ؟ ގޯޑުން. އޭނާ ދީފައިވަނީ އަހަރެންގެ ނަން. ދެން އެސްކުއާއަށް ހީފުޅުވީ މީހަކު ގެނބެމުންދާއިރު ފުރާނައަށްޓަކާ މީހަކު ނޭވާލާ ފާޑަށް ސިސްޓަރ ނޭވާއެއް ލީހެންނެ. ސިސްޓަރ މޭރީ އެސްކުއާ ގޯޑުންނާ ދިމާއަށް ބަލާލި ނަޒަރުގައި ހާމަވާން ހުރީ އަޖާއިބެއް ފަދަ އަސަރެކެ. ދުވަހަކު އަންހެނެއްގެ ލޮލުން ހާމަވާނެ ހައިރާންވަނިވި އަސަރެއް. ކުއްލިއަކަށް މުޅި ތަނަށް މި ވެރިވެގަތީ ކޮން ގޮތްތަކެއްބާވައޭ؟ ނޭނގޭ ތަޤްދީރެއްގެ ނޭނގޭ ނިޔާއެއް އެމީހުންގެ މައްޗަށް ކަނޑައެޅެން އުޅޭކަން އެސްކުއާ ގޯޑުންނަށް ހީވެލައްވަން ފައްޓަވައިފިއެ. ސިސްޓަރ މޭރީ އަނެއްކާވެސް ދުރުން ފެންނަ ރީތި މަންޒަރުގެ ތެރެއަށް ގެއްލިއްޖެ. އަހަރެންގެ ދަރިފުޅު ސަލާމަތްވުމަށް އަހަރެން އުއްމީދު ކުރަމުން ގެންދިޔަ. އެކަމަކު، މިހާރު އެ އުއްމީދުވެސް އޮތީ ވަރަށް ކުޑަވެފަ. އެއީ އޭނާ މަރުވާނީ ހުންޖެހިގެނެއް ނޫން. ޞަރީޙު ވަރުބަލިކަމާ ހިތްދަތިކަމުން. އޭނާ ސަލާމަތް ކުރެވޭތޯ އަޅުގަނޑުމެންނަށް ވެވުނު ހުރިހާ ހިންމަތެއް ކުރާނީ. މިހާ ދިގު ދަތުރެއްގަ އުނދަގޫތައް ސިސްޓަރ އުފުއްލެވި ކަމަށްޓަކާ އަދި ސިސްޓަރަށް ޝުކުރުވެރި ނުވެވޭ. އަޅުގަނޑުގެ ޚިދުމަތެއްގެ ބޭނުން ކުރެއްވުން އެއީ އަޅުގަނޑަށް ލިބޭ އުފަލެއް. ސިސްޓަރަކީ އިނގިރޭސި ނަސްލުގެ ނަރުހަކަށް ވީކަން އެއީވެސް އަހަރެންގެ ނަސީބު. އެއީ އަހަރެންގެ ދަރިފުޅަށްޓަކާ. އޭނާ އެންމެ ބޮޑަށް ޤަބޫލުވާނީ އިނގިރޭސީންނާ. އަހަރެންގެ ދަރިފުޅޭ މި ބުނަނީ ޓުންވޯލްޑްގެ ލޭޑީ ރައިޑާލްގެ ވާހަކަ. އެވަގުތު ކުއްލިއަކަށް ސިސްޓަރ މޭރީގެ ދުލުން ބުނެވުނީ ނުވަތަ އޭނާގެ ތުންފަތުން ނެރެވުނު އަޑަކީ ކޮންފަދަ އަޑެއްބާވައޭ؟ ހީވީ ކުދިކުދިވަމުންދާ ހިތެއްގެ ގިސްލެވުން ކަމުގައި ހިމެނޭ އަޑެއްހެންނެ. އެސްކުއަޔަރ ގޯޑަން އަނެއްކާވެސް ތަކުރާރު ކޮށްލެއްވި. ޑުންވޯލްޑްގެ ލޭޑީ ރައިޑަލް. މި ނަން މީ ސިސްޓަ މޭރީ ނުދަންނާނެ ނަމެއް. މިހެންވެސް ބުނުއްވިއެ. ނަމަވެސް އެއްވެސް ޖަވާބެއް ނާދޭ. އެއްވެސް އެއްޗެއް ސިސްޓަ މޭރީ ނުބުނޭ. އަދި އޭނާގެ މޫނުން ކުލަ ފަނޑުވެގެން ދިޔަވަރާ، ކައިރީގާ ހުރި ކުޑަދޮރުގާ އޭނާގެ ކޯތާފަތް ޖައްސާލެވުނު މަންޒަރު، އަދި މީގެ އިތުރުން އެ މުނާސިބް ރީތި ހަށިގަނޑަށް ވެރިވެގަތް މިލުމަކުން މުޅި ހަށިގަނޑު ފުރާނަނެތް އޮނިގަނޑެއްގެ ސިފައިގާ ސޮހިގެން ދިޔަކަން މިއީ އެއްވެސް ކަމެއް އެސްކުއަޔަރއަކަށް އެނގިއެއް ނުލެއްވިއެ. އެސްކުއަޔަރ ގޯޑަން ސިސްޓަ މޭރީ ހަމަހިމޭންކަމުގާ ހުރުމުން އޭނާ ބަހައްޓާފާ އެތެރެއަށް ވަންނަވައިފިއެ. ސިސްޓަ މޭރީ އެކަނިވުމާއެކު އޭނާގެ ކުލަ މަރުވެފާވާ މޫނު އުޑާ ދިމާއަށް އުފުލާލާފާ ފަނޑު އަޑަކުން އަމިއްލައަށް ބުނެލި އަޑު އިވުނެ. މާތް ކަލާކޯ، އިބަސްވާމީގެ މިއަޅާއަށް ކެތްތެރިކަން ދެއްވާށި. މިއަޅާއަށް ކުރެވުނު ފާފައިގެ ނަތީޖާ ކުރިމައްޗަށް އަދު މިއަޅާ މިހިރީ އާދެވިފަ. ނަފްސު ހާމަވެފަ. ވީމާ މިކުށުގެ ސަޒާ އުފުލުމުގެ ކެތްތެރިކަމާ ވާގިވެރިކަން ދެއްވާށި. އޭނާގެ މޫނުމައްޗަށް ވޭނުގެ ފުން އަސަރުތައް އަޖާއިބެއް ފަދަ ރީތިކަމެއް ވެރިކުރުވާފާވޭ. މިއީ އަޒަލްގެ ނިޔާއެއް. ދެން މިއަޅާ ކުޅަ ފާފައިގެ ނަތީޖާ، އެ ފާފައިން އިންސާނަކަށް ދެވުނު އަނިޔާޔާ ގެއްލުން ލޮލުން ދެކެ އަތުން ހިފަންވީ. އޭނާގެ ހަޔާތުގެ އަސްލަށް ފުރާނައަށް އަދު މިއަޅާ ވަނީ ގެންނަވާ ކުރިމަތި ކުރައްވާފަ. ވީރާނާ ކުރެވުނު ހިތަކަށް، އަނިޔާ ލިބުނު ދަރިންގެ މަރުގެ ކުރިމައްޗަށް. މިއަޅާއަށް ވާގި ދެއްވާށި ވޭން އުފުލުމަށް. ކުރެވުނު އަނިޔާގެ ބަދަލު އަދާކުރުމުގެ ފުރުސަތަކަށް. މިއަޅާ ފާފަ ކުޅަނަމަ އޭގެ ވޭން އުފުލައިފިން. ދެން މިކުށުގެ ކައްފާރާ އަދާކުރުމުގެ ބާރާ ހިތްވަރު މި ކުށްވެރި ނަފްސަށް ދެއްވާށި. މިއަޅާގެ ފުރާނަވެސް އެ ފަރާތްތަކަށް ޤުރުބާން ކުޅުމަށް އަވަސްވެގަންނަން. އެސްކުއަޔަރ ތަށި ހިއްޕަވައިގެން ވަޑައިގަތުމާއެކު، އޭނާގެ ފިޔަވަޅުގެ އަޑަށް ސިސްޓަ މޭރީ ހިންދެމިލާ ތެދުވެއްޖެ. ކަލޭ ހުންނާނީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ. މިއެތި ފޮދު ބޯލަ. އޭރުން ސިކުނޑި ތާޒާވެދާނެ. ސިކުނޑީގާ އެނބުރި އެނބުރި ހުރި ޚިޔާލުތަކާ ހިތުގާ ނަގަނަގާފާ ޖަހާ ރާޅުތަކުގެ ތެރެއިން ވެސް އޭނާއަށް އޭނާގެ ވާޖިބު ހާމަވެގެން ދިޔައޭ. އަހަރެން ބުނި އެއްޗެއް ކަލެއަކަށް އިވުނުހެނެއް ހިޔެއްނުވޭ. މާބޮޑަށް ވަރުބަލިވި. އަހަރެން ބުނީ މިދަނީ ލޭޑީ ރައިޑަލް މިތަނަށް ފޮނުވަން. ނާސްކުރުމުގަ ސިސްޓަރ ދަންފަޅި ބަހާލުމާ އަދި މިނޫން ވެސް ކަންތައްތައް ސިސްޓަރ އެދޭ ގޮތަށް އޭނާ ވާހަކަ ދައްކާލުމުން ހަމަޖެހިދާނެ. ދެވަނަ ފަހަރު ސިސްޓަ މޭރީ އެކަނި ވެއްޖެ. ނަމަވެސް މިފަހަރު އޭނާގެ ހިއްސުތަކަށް ވެފާހުރި ގޮތަކުން އެނބުރުން އަރާ ގޮތްވެ، އޭނާ ޚަބަރު ހުސްވާ ގޮތް ވެއްޖެ. ދެން އޭނާއަށް ހުރެވުނީ ފަރަންސޭސި ވިލާތުގައެއް ނޫނޭ. އަދި ފަރަންސޭސި ވިލާތުގެ ހިތްފަސޭހަ އައްސޭރިއެއްގާ ހުރި މޭބިސްކަދުރު ވެޔޮތަކުން ފުރިފާވާ ވިލާއެއްގައެއްވެސް ނޫނޭ. ނާސް ސިސްޓަ މޭރީ ހުރީ ކެލައިސްގެ ހިލަ ވެލިގަނޑުމަތީގައޭ، އެ ތާރީޚީ އައްސޭރީގައޭ. އަދި އޭނާ މުޅި ހަޔާތުގާވެސް ފުރަތަމަ ފަހަރު ލޯބިވި، މުޅި ދުނިޔޭގެ އެހެން ހުރިހާ ކާއިނާތަށްވުރެ ބޮޑަށް ލޯބިވި ފަރާތް އެ ނަފުސް އޭނާގެ ވަރަށް ކައިރީގާ އޭރު ހުއްޓޭ. އޭނާ އޭރުވެސް ހުރީ ލިބުނު ޝޮކެއްގެ ސަބަބުން ޖާދޫއެއްގާ ޖެހިފަ ހުރި ބުދެއް ހުރިހެންނޭ. ފަހެ އޭނާ މި ގަދަފަދަ އިމްތިހާނު ދޫކޮށްލާފާ އެނބުރި ދާންވީބާއޭ؟ އޭނާ މިފަދަ މަސައްކަތެއް ކުރާނެ ސިއްހަތެއް ނެތްކަމުގެ އުޒުރު ބަޔާންކޮށް، މި ވޭނުން މިލްޖުލް ވާނީބާވައޭ؟ ދެ ފިކުރުމަތީގާ އޭނާ ކިރިކިރި ހުއްޓޭ. ކުއްލިއަކަށް އޭނާ އެނބުރި ބަލާލިއިރު، ކުރިމަތީގާ ހުރީ އިސްކޮޅުން ރޫފަޔާ ގުޅޭ ރީތި ޖިންސް ލަތީފެކޭ. ސާފު އަލި މޫނަކާ ރަން އިސްތަށިގަނޑެއްގެ މުއްސަނދިކަން އެ މޫނުގެ ރީތިކަން އިތުރު ކުރުވޭ. ނަމަވެސް ޝަޚްޞިއްޔަތެއްގެ އަސަރު ފާއްދާލާ މޫނާ ތެދުވެރިކަމާ ވަފާތެރިކަން ހާމަކޮށްދޭ ނަޒަރުގާ ވަނީ ކޮންމެވެސް ފުން ހިތާމައެއް އެތައް ފަސާނާތަކެއް ލިޔެވިފައޭ. އަނިޔާވެރިކަމާއެކު ނިހާއީ ވޭންދެވޭ ހާލުގާ ނޭނގި ތިބެ އެކެއްގެ ހަޔާތަށް ހުރަސްއެޅި ދެމީހުން ކުރިމަތިވުމަށް އެންމެ ފަހުން ޖެހުނީ ތަޤްދީރުގެ ރޭވުމުގެ މަތިން މަޖްބޫރުވާށޭ. އެކެއްދެކެ ލޯބިވި ދެ ޖިންސް ލަތީފުންނޭ. ނަމަވެސް މި ދެ ޖިންސް ލަތީފުން ލޯބި ރައްދު ކުރެވުނު ފަރާތެއްގެ ދޯދިޔާ އަމަލަކުން މި ދެފަރާތްވެސް ވަނީ ހިތާމަތަކާ ހިތްދަތިކަމުގެ ތެރެއަށް ގެނބިގެން ގޮސް ދިރިއުޅުން ބަރުބާދުވެފައޭ. މިހާލުގަ މިތަނުގަ ހުރުން އަދި މިގޮތަށް ހުއްޓާ ކަމަނާއަށް އަޅުގަނޑު ފެނިވަޑައިގަތުން އެއީ އަޅުގަނޑު ލަދުގަންނަން ޖެހިއްޖެ ކަމެއް. ކުރިމަތީގަ ދުރުދުރަށް ގޮސް އޮބާލާފަ މިވާ ކުދިބޮޑެތި ފަރުބަދަތައް ދުންފަނީގެ ތެރެއަށް ގެއްލެމުންދާ އުސް ކުރިތަން އަޅުގަނޑުގެ ލޮލަށް ކަރުނަ ގެނުވި. އަމިއްލަ ވަޒަނުގެ ހަނދާން ހިތުގަ ކުއްލިއަކަށް އާވުމުން. ތިޔައީ ގުދުރަތީ ކަމެއް. ސިސްޓަ އެހާ ދުރުން އަހަރުމެންގެ ހާލު ބެލުމަށް އައިސްދިންކަން ހާދަ ރަނގަޅޭ. އެއީ ސިސްޓަރގެ ހެޔޮކަން. ލޭޑީ ރައިޑާލް އަތްޕުޅު ދިއްކޮށްލައްވަމުން ވިދާޅުވިއެ. ނަމަވެސް ހަމަ އެވަގުތު ސިސްޓަ މޭރީއަށް ތިރި ބަލާލެވުނެ. އިސްޖަހާލެވުނެ. އެ ރީތި އަތްޕުޅުގައި އޭނާ އަތްލުމަކަށް އޭނާއަކަށް ކުޅަދާނައެއް ނޫނެ. އެވަގުތު އެ ނިޔަނެތި ޖިންސް ލަތީފުގެ ފައިތިލަފުޅު މައްޗަށް ވެއްޓުމަށް ސިސްޓަ މޭރީގެ ހިތް އެދުނެ. ފައިންޕުޅު މައްޗަށް ވެއްޓި މަޢާފަށް އެދުމަށް އޭނާގެ މުޅި ނަފުސް އިލްތިމާސް ކުޅޭ. ނަމަވެސް އެ ކުށްވެރިވެފައިވާ ބިކަ ނަފުސްގެ މި ހެޔޮ އެދުން ވެސް އޭނާ ކޮންޓްރޯލްގެ ދަށަށް ގެނުވިއެ. އަދި ވަރަށްވެސް ނިކަމެތިވެފައިވާ އިންސާނަކު ބުނާނެ ރާގެއްގައި އޭނާ ލޭޑީ ރައިޑާލްގެ ސުވާލަށް ޖަވާބު އެރުވިއެ. ނަމަވެސް ހިތުގެ އަޑުން އޭނާ ކަލާނގެ ރަސްކަންފުޅަށް މުޚާޠިބްވަމުން ދަންނަވާ ފަދައެ. ޔާ އިލާހީ، މިއަޅާގެ މައްޗަށް ރަޙުމް ކުރައްވާށި. ނިކަމެތި ބިކަ ފާފަވެރިއެއްގެ ފާފަ ޢަފޫ ކުރައްވާށި. ލޭޑީ ރައިޑާލް އިށީނދެވަޑައިގަންނަވަމުން އޭނާގެ ގޮނޑިކޮޅު ކައިރިއަށް ސިސްޓަ މޭރީ އިށީނުމަށް ގޮނޑިއެއް ދަންމަވާލެއްވި. ސިސްޓަރ އިށީނދޭ. މިއުޅެނީ އެކުދިންގެ ހާލުގެ ވާހަކަ ކިޔާލަދޭން. އެއީ އަހަރެންގެ ލޯބި އަނބުރާ ފޮނުވާލުމަށް، އޭގެ އުފާތަކުން އަބަދަށްޓަކާ މަޙުރޫމްވުމަށް އޭނާއަށް ކަނޑައަޅަން ޖެހުނު ސަބަބެއްގަ ހިމެނޭ މައުސޫމް ކުދިންކޮޅެއް. އަހަރެންގެ ދަރިފުޅާ ހެދި އަހަރެން މިހުންނަނީ އިންތިހާ ދަރަޖައަށް ފިކުރު ބޮޑުވެފަ. އަހަންނަށް ހީވާ ގޮތުގަ އަހަރެންގެ އަންހެން ދަރިފުޅު ބައްޔާ ހަނގުރާމަ ކޮށްފާނެ. އެހެން ނަމަވެސް މާ ކުރީއްސުރެ ގޯޑުން ބަލިވެ އުޅެމުން އައީތީ އޭނަ ހުރީ ވަރަށް ވަރުދެރަވެ ބަލިކަށިވެފަ. އަހަރުމެން މިރަށަށް އައުމުގެ އެއް ސަބަބަކީ ވެސް ގޯޑުން ބަލިވެ އުޅުން. އެވަގުތު ސިސްޓަ މޭރީގެ ހިތް ތެޅިގަތެ. އެ ވިދާޅުވީ އެއް ސަބަބެއް. ދެވަނަ ސަބަބު އޭނާއަށް އެނގޭ. އެހެންވެ މިހުންނަނީ އޭނާގެ ބަލީގެ ކަންތަކުން ވަރަށް ބޮޑަށް ނުތަނަވަސްވެފަ. އަނެއްކާވެސް އެލީނާ ވިދާޅުވެއްޖެ. ޑޮކްޓަރ ގޯޑުން ބައްލަވާއިރު ހުންނަވާ ގޮތުން ވެސް ވަރަށް ސިހުން އަރާ. އަންހެން ދަރިފުޅު ބައްލަވާފަ ޑޮކްޓަރ ހިނިތުންވޭ. އެކަމަކު ގޯޑުން ބައްލަވާއިރު އޭނަވެސް ހުންނަވަނީ ސީރިއަސްވެފަ. އަދި ބުނަންތަ ސިސްޓަރ، ގޯޑުން އެއީ އަހަރެންގެ ފުރާނަ. އޭނާ ދެކެ އަހަންނަށް މާބޮޑަށް ލޯބިވެވޭތީ، މާތްކަލާނގެ އޭނާ ސުވަރުގެ ވެއްދެވުމަށް މައުސޫމެއްގެ ގޮތުގަ ގެންދަވާފާނޭ ވެސް ސިސްޓަރ ހީނުކުރޭ. އޭނާ ދެކެ މިގޮތަށް ހިފެހެއްޓުމެއްނެތި ލޯބިވެވޭ ވަރަށް ބޮޑު ސަބަބެއް އެބައޮތް. އިންސާފުން އެއްކިބާވެ ލޯބިވެވެނީއެއް ނޫން. އެއީ އޭނާގެ ބައްޕަގެ ސޫރަ. އެ މޫނާ ހަމަ އެ ލޮލާ އެ ނަޒަރުގެ ދެވަނަ. މިސިސް ގޯޑްން ދޮންމަންމަ މިހާރު ރަނގަޅުވަނީ. އޭނާގެ ހާލު ބަލަން ސިސްޓަރ އަނީތާޔާ މިސިސް ރޯޖާސް ފުދޭނެ. ކުދިންކޮޅުގެ ހާލު ސިސްޓަރާ އަހަރެން ބެލުން ހަމަޖައްސަން ކަމަށް. ލޭޑީ ރައިޑާލް ދެއްކެވި ވާހަކަފުޅުގައި އޭނާގެ ދަރިކަލުންގެ އާލާސްކަންފުޅާ ބެހޭގޮތުން އޭނާގެ ހިތްޕުޅުގައިވާ ނުތަނަވަސްކަމާ މޮޅިވެރިކަން އެކުލެވިފައިވާލެއް ފުންކަން ފާޅުވާން ހުރީ ވަރަށް ސޮރީހުކޮށެ. ކުއްލިއަކަށް އޭނާގެ މި ޖުމްލަ ނިމުމާއެކު ސިސްޓަރ މޭރީއަށް އިސް އުފުލާލާފައި ލޭޑީ ރައިޑާލާ ދިމާއަށް ހަމްދަރްދީއާ ގާތްކަމުގެ ހޫނު ޝުޢޫރު އެކުލެވިފައިވާ ނަޒަރަކުން ބަލާލެވުނެ. އެވަގުތު ސިސްޓަރ މޭރީގެ މޫނުމައްޗަށް ވެރިވެފައިވާ ކުލަވަރަކުން ސިސްޓަރ މޭރީގެ ރީތިކަން އެތައް ދަރަޖައަކަށް އިތުރު ކުރުވިއެ. ލޭޑީ ރައިޑާލަށްވެސް އެ ރީތި މޫނާ ދިމާއަށް ކުއްލިއަކަށް ބައްލަވާލެއްވުނެ. ތިޔައީ އަޅުގަނޑުވެސް އެންމެ އެދޭ ގޮތް. ހުރިހާ ކަމަކަށްވުރެ ބޮޑަށް ހިތްއެދޭ ކަމެއް. ސިސްޓަރވެސް ކުޑަކުދިން ދެކެ ވަރަށް ލޯބިވޭ ދޯ؟ އެވަގުތު އެ ދެޖިންސު ލަތީފުންގެ ދެ ހިތް ވަރަށްވެސް ގާތް އުޚުތުވަންތަކަމަކުން ގުޅިގެން ދިޔައެ. އާދެ. އަޅުގަނޑުގެ ޅަފުރާ ހޭދަވީ ވަރަށްވެސް އެކަނިވެރި ގޮތެއްގަ. ދުވަހަކުވެސް ކުޑައިރު ކުޑަކުއްޖަކާއެކު ކުޅެއުޅުނު ހަނދާނެއް ނުހުރޭ. މުޅި އުމުރުންވެސް ތުއްތު ކުދިންކޮޅަކާ ކުޅެވިފަވަނީ އެންމެ ފަހަރަކު. އެއީ މާ ބޮޑުވި ފަހުން. އޭގެ ފަހުން ތުއްތު ކުދިންނަށް އަޅުގަނޑު އަޅުކަން ކުރަން. އަހަންނަށް ހީވަނީ އަހަރެންގެ މި ހިތްދަތި ހާލު ސިސްޓަރ މޭރީ ތިޔަ އައީ ކަލާނގެ ރަސްކަންފުޅުގެ ރަޙްމަތެއްގެ ސިފައިގަ. އަހަރެން އެދި އެދި ހުރީވެސް ކުޑަކުދިން ދެކެ ލޯބިވާ ފާޑުގެ މީހެއް އަހަންނާ އެހީވުމަށް އައުމަށް. ސިސްޓަރ، ކުޑަކުޑަ ގޯޑްން ދެކެ ލޯބިވެވޭތޯ ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރާނެ ދޯ؟ އެވަގުތު ދުވަހަކުވެސް ކުޑަކުއްޖެއް ލިބުމުގެ އުފާ ނުލިބޭ ބަދުނަސީބު ޖިންސް ލަތީފްގެ ހިތް ލޭޑީ ރައިޑާލްގެ މި އިލްތިމާސުން އެފަރާތަށް ލެނބިގެން ދިޔައޭ. އަޅުގަނޑު ގޯޑަން ދެކެ ލޯބިވާނަން. އޯގާތެރިވާނަން. ހިތުގެ ފުންމިނުން. ވާހަކަ މިހިސާބަށް ދިޔުމާއެކު ލޭޑީ ރައިޑާލް ތެދުވެވަޑައިގަތެ. އަދި ސިސްޓަރ މޭރީ ގޮވައިގެން އޭނާއަށް ޚާއްޞަ ކުރެވުނު ކޮޓަރިއެއް ދެއްކެވުމަށް އޭނާ ގެންދަވައިފިއެ. މި ކޮޓަރިއާ މެދު ސިސްޓަރ މޭރީ ހިތްހަމަޖެހޭނެ ކަމަށް ހީކުރަން. މި ކޮޓަރި ލިބުމުން އަޅުގަނޑުގެ ހިތަށް އުފާ ނުލިބެނީނަމަ، އަޅުގަނޑަކީ ވަރަށްވެސް ޝުކުރެއްނެތް އަދި ދަތި މިޒާޖެއްގެ މީހަކަށް ވާނެ. އޭނާ ހުރުމަށް ތައްޔާރު ކުރެވުނު ކޮޓަރި ބަލާލުމުން، ދުރުދުރުން ފެންނަ މަންޒަރާ، ކައިރިން ފެންނަ މަންޒަރާ ގުޅާލުމުން، އެ ހާމަވާ ރީތި ޖައްވަކީ ހައިރާންވާ ފަދަ ރީތި ޖައްވެކެ. ނޫކުލާގެ ފުސްގަނޑުގަނޑުގެ ތެރެއަށް ގެއްލިފައިވާ އުސް ކުރިތަކެކެ. ފެހި ގަސްތަކެއް. ދޭތެރެ ދޭތެރެއިން ފެންނަ ތަނަވަސް ބިންތަކެއް. ޝުކުރު ކުރަން. މިތަނުގަ އިންގްލެންޑް ހަނދާންވާ އެންމެ ކަމެއްވެސް ނެތް. ސިސްޓަރ މޭރީއަށް ބުނެލެވުނެ. ލޭޑީ ރައިޑާލް ސިސްޓަރ މޭރީ އެކަނިވެލުމަށް އޭނާ ދޫކުރައްވާފަ އޭނާގެ ބޭފުޅުންގެ އަރިހަށް ވަޑައިގަތެ. ރުއިމަށެ، ކަރުނަ އޮއްސުމަށެ. އޭނާ އެކަނިވެލީ ހިތުގެ ރިހޭ ފާރުތަކުގެ ތެރެއިން އިހުސާސް ކޮށްލުމަށެ. އޭނާގެ ނަފުސްގެ ޣަފްލަތުކަމެއްގެ ބޮޑުކަމުން އިންސާނުންނަށް ވެވުނު ގެއްލުމުގެ ކައްފާރާ އަދާކުރުމުގެ ބާރާ ހަކަތަ އެ ބަލިވެފައިވާ ނަފްސަށް ދެއްވާތޯ ދުޢާ ކުރުމަށެ. އޭނާގެ ނަފުސް ފާފަތަކުން އެއްފަރާތަށް ވަނީ ލާފައެ. ސާ ލައިނަލްއާ ވަކިވުމަށްފަހު އަލުން އެފަދަ ފާފަތަކުގެ ތެރެއަށް ނަފުސް ގަންބާ ނުލުމަށް އޭނާ ވަނީ ހުވާކޮށްފައެ. ނާސިން ސިސްޓަރުންގެ ވާހަކަ އިވުމާއެކު އޭގެ މީހަކަށް ވުމަށް އޭނާ އަވަސްވެގަތީވެސް މިހެންވެ. އޭރުން އޭނާ ހުންނާނީ ފާފަޔާ ފާފަވެރިންނާ ދުރުގައެ. ދަހިވެތި ދުނިޔޭގެ ކެހިވެރި ނަޒަރުތަކުން ފިލާ އެއްފަރާތުގައެ. ނަމަވެސް އޭނާއަށް ޚިދުމަތް ކުރުމަށް، އަޅުކަން ކުރުމަށް، އަދި މުޅި ހަޔާތް އޭނާއަށް ކުރެވުނު ފާފައަށް ކައްފާރާ އަދާކުރުމުގައި ހޭދަކުރުމަށް އޭނާއަށް ރަނުގެ ފުރުސަތެއް ލިބޭނެ ފަދަ މަރުކަޒެއްގައެ. ކޮންމެވެސް ދުވަހަކުން އެ ފާފަ ފުއްސަވާނެ ކަމަށެ. އޭނާ ނާސިން ސިސްޓަރުންގެ ޖަމާއަތަކަށް ވަދެ، އިންސާނީ ޚިދްމަތަށް ހިތާ ނަފުސް ހަށިގަނޑާ ސިކުނޑި ދޫކޮށްލީ ހަމަ އެންމެ ޒައްރާއެއްވެސް އެއިން އެއްކިބާ ނުކޮށް، ފުރާނަވެސް ޤުރުބާން ކުރެވޭނަމަ ކުރުމަށެ. އެ އިންސްޓިޓިއުޓްގައި ނާސިން ސިސްޓަރުންގެ ތެރޭގައި އޭނާއަށްވުރެ ބޮޑަށް ޚިދްމަތްކުރާ، އޭނާއަށްވުރެ ބުރަ މަސައްކަތްކުރާ އެހެން ނަންނެއް ހުރިކަމަކަށް ނުބުނެވޭނެ. ވީމާ މިއަދު މިތަނަށް ސާ ލައިނަލްގެ އާއިލާއަށް ޚިދްމަތްކުރުމަށް އާދެވުނުކަން އެއީ ތަޤްދީރުގެ ނިޔާ އަދި ޤުދުރަތުގެ ރޭވުން އަދިވެސް އޭނާއަށް ހުރި ރަޙްމަތެއްކަމުގައި އޭނާގެ ހިތް ހެކިދިނެ. ސިސްޓަރ މޭރީ ބައްލަވާ އެލީނާ ވަޑައިގެންއިރު ސިސްޓަރ މޭރީ ހުރީ އޭނާގެ ހިތުގައި ކަނޑައެޅި އަޒުމްގެ އިޙްސާސްތަކުން ހިތް އުތުރި އަރާ ހާލުގައެ. އެ އަޒުމް، އެ ގަސްތު އޭނާގެ ހިތަށާ ނަފްސަށް ގެނުވި ފުން ރޫޙާނީ އުފަލަކުން އޭނާގެ މޫނުމަތިވަނީ އުޖާލާވެފައެ. އާނއެކެ، ބައްޕައެއްގެ އޯގާތެރި ހިޔާވަހިކަމުން އޭނާ ވަކިކުޅަ މައުސޫމް ކުދިންކޮޅުގެ ޚިދްމަތުގައި އޭނާ ނަފުސް ހޭދަކުރާނީ އުފަލުންނެ. ފުރާނަ ޤުރުބާން ކުރާނީވެސް ލޯތްބާ އޯގާތެރިކަމުންނެ. އޭނާގެ ހިތް ހެކިދިނެ. ސިސްޓަރ މޭރީގެ ޒުވާން ރީތި މޫނަށް އަރާ ފައިބާ ކުލަވަރުން އެ މޫނުމައްޗަށް ވެރިވާ މާތްކަމެއް ހައިރާންކަމާއެކު ލޭޑީ ރައިޑާލް ސުކޫތުގައި ބައްލަވަން ހުންނެވިއެ. މިހާރު ތަންކޮޅެއް ތާޒާވެލައިފީމު ދޯ؟ ލޭޑީ ރައިޑާލް ކުޑަ ހިނދުކޮޅެއް ވަންދެން ސިސްޓަރ މޭރީއަށް ބައްލަވާލައްވަމުން ވިދާޅުވިއެ. މުޅިން ހަމަޖެހިއްޖެ. އަދި މަސައްކަތް ފެށުމަށް ތައްޔާރު. ސިސްޓަރ މޭރީ ޖަވާބު ދިނުމުން އެލީނާ އޭނާ ގޮވައިގެން އޭނާގެ ބޭފުޅުން ތިއްބެވި ކޮޓަރިކޮޅަށް ހިންގަވައިގަތެ. ފުރަތަމަ އެލީނާ ސިސްޓަރ މޭރީ ގެންދެވީ އޭނާގެ ތުއްޕުޅު ދަރިކަނބަލުން ބްލޮސަމް އަރިހަށެ. އޭނާ ހުންފުޅުގެ ގަދަ ހޫނުގައި އަނދައަނދާ ޗިސްޗިސްވެފައިވާ ލިލީމަލެއް ފަދައިން އެނދާންކޮޅުގައި އޮންނެވިއެ. މުޅި މޫނުފުޅާ ހަށިކޮޅުން ފުރާނަ ދަންމަވައިގެންފައިވާ ކުޑަކުޑަ ޖިސްމެއް ފަދައިން ބްލޮސަމް ވަނީ ހުދުވެފައެ. މީ ތުއްތު ބްލޮސަމް. ލޭޑީ ރައިޑާލް ސިސްޓަރ މޭރީއަށް އެ ކުޑަކުޑަ ދަރިކަނބަލުން ތަޢާރަފް ކޮށްދެއްވިއެ. ސިސްޓަރ މޭރީ ބްލޮސަމާ ދިމާއަށް ގުދުވިއިރު އޭނާގެ ބޮލުގައިވާ ހުދު ފޮތިކޮޅުން މޫނު ފޮރުވުނެ. ބްލޮސަމް. މި އާ ސިސްޓަރ މިއައީ ބްލޮސަމްގެ ހާލު ބެލުމަށް. އެ ކުޑަކުޑަ ޖިންސް ލަތީފް ލޯ ހުޅުވާލިއެ. ބްލޮސަމް ލޯފުޅު ހުޅުވާލެއްވި ކަމުގައި ވިޔަސް އޭނާ ވާހަކަފުޅު ދެއްކެވުމުގެ ހަކަތަވެސް އެ ތުއްތު ހަށިކޮޅުގައި ހުރިހެނެއް ހިޔެއްނުވޭ. ނަމަވެސް ސިސްޓަރ މޭރީއަށް ސަމާލުކަން ދެއްވުމަށް އޭނާގެ ކޯތާފަތުގައި ބޮސްދެއްވުމުން ސަލާންކުރުން އޭނާ އިސްތަށިފުޅު އުފުއްލަވާލެއްވިއެ. ތުއްތު ބްލޮސަމް، އަޅުގަނޑު ބްލޮސަމްގެ ހާލުކޮޅު ވަރަށްވެސް ރަނގަޅަށް ބަލާނަން އިނގޭތޯ؟ ސިސްޓަރ މޭރީ ބްލޮސަމާ ދިމާއަށް ގުދުވެލާފައި ބުނެލިއެ. އޭނާގެ ބޯ އުފުލާލިއިރު ލޮލުން ފޫދެމުން އައި ކަރުނަ ތިއްކެއް ކޯތާފަތުން ލާފާ ގޮސް ތުއްތު ބްލޮސަމްގެ މޫނުފުޅަށް ތިކި ޖެހިތަން ލޭޑީ ރައިޑާލަށް ފެނިވަޑައިގަތެ. ސިސްޓަރ މޭރީ ބްލޮސަމްއާ ދޭތެރޭ ބުނަނީ ކީކޭތަ؟ އަޅުގަނޑަށް ހީވަނީ ފަރުވާތެރިކަމާއެކު ބްލޮސަމް ނާސިން ކުރެވިއްޖެނަމަ ފަސޭހަފުޅު ވާނެހެން. ޝިފާ ލިބުމުގެ ނިޝާންތައް އޭނާގެ މޫނުފުޅުން ހާމަވޭ. ދެން ސިސްޓަރ މޭރީ ގޮވައިގެން އެލީނާ ހިންގަވައިގަތީ ގޯޑަން އޮންނެވި އެނދާންކޮޅަށެ. ގޯޑަންގެ ހުދު ދަވާދުލީ ކުޑަ އެނދާންކޮޅާ ދިމާއަށް ހިންގަވައިގަތުމާއެކު ލޭޑީ ރައިޑާލްގެ މޫނުފުޅުމައްޗަށް ހާސްކަމާ ނުތަނަވަސްކަމުގެ އަސަރުތައް މާބޮޑަށް ވެރިވަން ފަށައިފިއެ. ބްލޮސަމްއަށްވުރެ ގޯޑަންގެ ބަލި މާ ބޮޑު. އަދިވެސް އެ އޮންނަނީ ހުމުގެ ހޫނުގަ ބުރާންތިވެފަ. ސިސްޓަރ މޭރީ ގޯޑަންގެ އެނދާންކޮޅު ކާރިއަށް ގޮސް އެ ރަތްވެފައިވާ ކުޑަކުޑަ މޫނުފުޅު ފެނުމާއެކު ބޭއިޚްތިޔާރުގަ އެނދާންކޮޅު ކާރިއަށް ކުޑަކަކޫ ޖެހިގެން ދިޔައެ. އަދި ހަމަ އެފަދަ ބޭއިޚްތިޔާރު ގޮތުގަ ހިތްދަތި އާހެއް އޭނާއަށް އަޑު ވީއްލެވޭވަރަށް ދުލުން ބޭރު ކުރެވުނެ. އޮހިގަތުމަށް ބާރުއަޅާ ކަރުނަތަކަކަށް ސިސްޓަރ މޭރީގެ ކުޑަވެސް ނުފޫޒެއް ފޯރުވުނު ކަމަކަށް ނުވިއެ. ސިސްޓަރ މޭރީގެ އާހް އެލީނާގެ ހިތްޕުޅުގަ އެކޯއެއް ފަދައިން ގުގުމާލިކަމުގަ އޭނާއަށް އިހުސާސް ކުރެއްވުނެ. ގޯޑަން ހުމުގެ ބުރާންތީގަ އޮންނަވައިގެން ލޯފުޅު ހުޅުވާލެއްވިއެ. އަދި އޭނާގެ މަންމަގެ މޫނުފުޅަށް ބައްލަވާލެއްވިއެ. އެއީ އެ ދަރިކަލުންގެ ބައްޕަގެ ނަޒަރެއް. ކުއްލިއަކަށް އެލީނާއަށް ހީފުޅުވީ އޭނާގެ ހިތްޕުޅު އެ ނަޒަރުން ތޮރުފިގެން ދިޔަހެންނެ. އަންނަ ހަފްތާގެ ވާހަކައިގަ ދެން ހިސާބުން ގެނެސްދިނުމަށް މިރޭ ވަކިވެލާން. އައްސަލާމު ޢަލައިކުމް.